قال رسول الله صلى الله عليه وسلم: التجار يحشرون يوم القيامة فجارا إلا من اتقى وبر وصدق. ވިޔަފާރިވެރިން ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވޭނީ ފާޖިރުންގެ ގޮތުގައި، ނުބައި ނުލަފާ މީހުންގެ ގޮތުގައި. އޭގެ ތެރެއިން ﷲ އަށް ބިރުވެތިވެ، ހެޔޮފޯރުވާ ތެދުވެރިވި މީހުން މެނުވީ. ވިޔަފާރީގަ ތެދުވެރިވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ޙާޞިލު ކުރުމަށާ، ވިޔަފާރީގަ ބަރަކާތް ލެއްވުމަށް އަދި ވިޔަފާރި ކުރިއަރާ ދިޔުމަށް ވަރަށް މުހިއްމު ކަމެއް. ދޮގު ހުވާކުރުމާ، ދޮގު ހުވާކޮށްގެން ތަކެތި ވިއްކުމާ، އޮޅުވާލުމާ، މަކަރު ހެދުމާ، ޙަރާމް ގޮތުގަ ވިޔަފާރީގެ ތެރެއިން ފައިދާ ހޯދުމަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އަދި އެފަދަ ވިޔަފާރިއެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ނުލައްވާނެ.